泰國前進黨前黨主席皮塔因為媒體炒股案，予憲法法庭暫停眾議員的身份。憲法法庭九个法官昨昏投票，八票對一票，判講皮塔會當繼續做眾議員。皮塔是表示，伊是平常心看待，伊嘛會繼續思考前進黨的未來。憲法法庭外口真濟支持者來聲援泰國前進黨前黨魁皮塔，因為予人檢舉舊年參選國會眾議員的時陣，有媒體股份免參選。憲法法庭九位法官二四下晡以八票對一票判決皮塔參選時陣，ITB 媒體業務已經無運作，所以伊有眾議員資格。 อาศัยเหตุผลดังกล่าวข้างต้น จึงวินิจฉัยว่าสมาชิกภาพของสมาชิกสภาผู้แทนราษฎรของผู้ถูกร้องไม่สิ้นสุดลง 皮塔佇判決了後，笑微微行出法庭，閣向支持者揮手致意，表示會繼續為人民服務，也思考前進黨的未來。 I feel alright. I feel regular, like any other working days. In my mind right now is about the next steps of the kind of work that needs to be done, specifically the strategic roadmap of the party. 皮塔領導前進黨佇舊年國會改選提151席，將做上大黨。毋過因為主張修改俗稱冒犯君主罪刑法112條，予保守勢力反對。皮塔兩擺挑戰總理大位失敗，前進黨組閣失利，猶閣予人檢舉有媒體股份，加想欲推翻君主立憲。這馬皮塔通過第一關考驗，予支持者表示對法院恢復信心。 รู้สึกว่ายังมีความเป็นธรรมให้กับประชาชนบ้างค่ะ เพราะว่าว่าเราหวังว่าศาลการเมืองเนี่ยมันแบบว่าไม่ไม่ค่อยไว้ใจ 50 50 แต่ตอนนี้เราดูรู้สึกว่ามันมันแบบว่าอะไรอ่ะมันยังแฟร์บ้างอ่ะ 四月黨魁改選是毋是欲出來參選？皮塔認為這毋是目前討論事項，因為憲法法庭欲佇1月31開會投票決定前進黨的未來。但被認為想欲推翻君主立憲，前進黨上嚴重可能遭著解散。公視新聞鄧慧珍報導。